자, 시간이 좀 남아서 어제 장 분석을 한번 보도록 하겠습니다. 자, 그러면 김프로 사단은 매매를 어떻게 하느냐? 자, 한번 볼까요? 여러분들 이 그림 보이십니까? 제가 이제 우리 교육생들한테 실시간으로 장을 이제 분석하고 자료를 이제 주고받은, 카톡으로 주고받은 내용입니다. 여러분들 이 그림 보이나요? 여기 이건 뭐 같아요? 장작이죠, 장작. 여기는 불이 피어져 있어요, 모닥불이. 그래서 이 차트를 보시면, 여러분들 차트를 보시면 여기 장작 보이죠? 여기 장작. 그럼 여기가 이제 어제 9일 계속 옆으로 횡보하고 있죠. 장작이 이렇게 준비가 되어 있어요. 또 마찬가지로 장작이 이렇게 준비가 되어 있으니까 김프로 제자들한테 뭐라고 이야기했냐면, 자, 나스닥 어느 만큼 올라갈까? 장 시작되고 이제 김프로가 질문을 하는 거죠. 모닥불이 오래 가느냐 안 가느냐는 장작더미 크기에 비례합니다. 장작이 충분하다면 불은 계속 붙겠죠. 나스닥 장작이 충분한가? 1. 충분하다. 2. 별로 없어서 금방 꺼질 것 같다. 그래서 이 교육의 목적은 뭐냐면, 제가 이제 고수들의 숨은 비법도 지금 44번째 하는데, 교육의 목적은요, 따라하는 데 있는 게 아닙니다. 본인 스스로 공부를 해서 본인 스스로 장을 판단하고 본인 스스로 진입과 청산을 하는 그런 기준을 만들기 위해서 우리가 공부를 하는 게 아닙니까? 그죠? 그래서 김프로 제자들은 다 장작이 충분하다고 하는 거죠. 왜? 그 전날도 장작 이만큼 쌓아놨고, 그 다음날도 장작을 이만큼 쌓아놨고. 여러분들 뭐 횡보 이런 이야기 하죠. 횡보가 뭡니까? 장작을 쌓아둔 거예요. 그럼 조금 있으면 이제 우리가 날씨가 지금도 좀 쌀쌀한데, 겨울에 과거에 여러분들 뭐 화목 난로, 화목 보일러 뭐 이런 거 들어보셨죠? 다 나무 뗐어요. 김프로도 예전에 어릴 때 겨울 되면 나무 하러 갔습니다. 지게 지고. 그러니까 뭐 나이가 엄청 많이 들었는 것 같은데, 과거에 그랬어요. 시골에. 아직도 시골에 가면 불 때는 집이 있습니다. 그러면 불은 뭐로 뗍니까? 장작으로 떼죠. 그죠? 그래서 시골에 가면 겨울 되기 이전에, 눈 오기 이전에 장작을 엄청나게 도끼로 패서 이렇게 모아둡니다. 아마 장작 갖고 이 횡보 구간을 설명하는 사람은 김프로가 처음일 거예요. 장작을 이만큼 많이 세워놓으니까, 어제 한번 보십시오. 9일 새벽부터 낮에 계속 장작을 이만큼 쌓아놨잖아요. 그러니까 장작은 충분하다. 그래서 어제 김프로는 뭐 이 방송도 있고 해서 어제 일찍 마무리를 했지만, 우리 제자들은 끝까지 버텨라. 제가 그 메시지를 주면서, 그 어제 같은 경우에 뭐 짧게 보면 저한테 엄청나게 혼납니다. 익절하는 게 중요한 게 아니라 우리는 기회가 왔을 때 최대한 뽑아먹어야 돼요. 월요일날 매매 안 하는 한이 있더라도 금요일날 뽑아먹을 수 있으면 다 뽑아먹어야 돼요. 왜? 장작이 충분한 날은 그때 뽕을 뽑아야 됩니다. 그러면 차트 한번 볼까요? 영상 초반에 광고를 건너뛰지 않고 10초만 봐주시면 김프로가 맛있는 짜장면을 먹고 힘을 낼 수 있습니다. 하지만 광고를 건너뛰면 김프로는 하루종일 쫄쫄 굶게 될 거예요. 개미들이 세력을 이기는 그날까지 모두 파이팅입니다. 구독, 좋아요, 알림 설정까지 부탁해요. 자, 김프로가 요때 지금 양봉 났죠, 그죠? 차트로 한번 돌아가서 새벽장이 어떻게 됐는지, 장작이 충분했는데 어떻게 됐는지 한번 볼까요? 요 구간이에요. 양봉, 제가 강조한 구간이 100틱, 200틱, 300틱 올라갔죠. 계속. 여기 끝이 아니라니까요. 장 시작하고, 여러분들 장 시작하고 지금 여기가 22시 30분이에요. 장 시작하고. 장대 양봉 쳤죠? 아, 늦었네. 여러분들 이제 제가 그 이야기를 드릴게요. 여러분들이 좀 착각하는 게 있어요. 이 차트를 보시면, 자, 장이 시작됐단 말이에요. 22시 30분에 장이 시작하고 장대 양봉이 딱 쓰면 여러분들 무슨 생각합니까? 대부분 추격 매매하지 마라. 그래서 여러분들 따라 들어갑니까? 안 들어갑니까? 안 들어가죠. 예? 근데 개미들이 안 따라가면 어떻게 돼요? 장이 한도 끝도 없이 계속 올라가요. 근데 개미들이 따라 붙으면 어떻게 됩니까? 바로 내려버리죠. 그래서 여러분들 이 추격 매매를 하면요, 여기서 추격하잖아요. 추격하면 바로 밑으로 빼버려요. 그럼 또 손절당하겠죠. 빼고 나면 이 매도인가 싶고 매도 들어가면 또 매도에 의해서 물리고, 매수해서 손절을 하면 또 다시 올라가 버리고. 그러면 어떨 때 추격을 해야 되고 어떨 때는 추격을 하면 안 되는가? 그거는 뭐냐? 요걸 보셔야죠. 이 앞에 장작 더미가 사아져 있느냐 없느냐, 여러분들 그걸 보셔야 돼요. 자, 차트에 한번 표현해 볼까요? 장작 지금 사아져 있습니까? 없습니까? 여기도 장작이에요. 장작. 모닥불 이제 여기 이제 처음 피는 거예요, 여러분들.
장 시작하고 여기 이제 불 지피는 거예요. 불 지피는데 여러분들이 이게 장대 양봉 났다고 생각해가 겁나갖고 못 들어가면 이 구간을 못 먹는 거예요. 우리가 막 1000틱 먹는데 2000틱 먹는데 그게 중요한 게 아니고 어제 장은요. 여기 장 시작하고 100틱, 200틱, 300틱, 400틱, 한 500틱 정도 올라갔어요. 500틱 올라가는 500틱 다 먹어야죠. 그죠? 500틱 중에 400틱 먹는 게 그게 기술 아닙니까? 1000틱 갔을 때는 700틱, 800틱을 먹어야 되고 100틱 가는 장은 거기에서 50틱만 먹어도 잘한 거예요. 장에 따라서 익절수가 결정이 나야 되죠. 자, 그런데 여러분 보면 이 장작 더미에 비해서 올라간 게 큽니까? 별로 안 커요. 장이 계속 이어진다면 주말이 아니고 계속 이어진다면 이것도 많이 올라간 게 아닙니다. 자, 그런데 여기 보면 또 뭐가 있죠? 여기 또 장작 더미를 또 준비를 하는 거예요. 여러분들 지루했겠죠? 그죠? 김프로가 왜 일찍 청산하겠어요? 새벽에 강의 준비는 해야 되고 가다가 한 번은 또 도끼로 장작 패는 구간이 필요하단 말이에요. 필요해서 장작을 모아놔 여기서 또 화력을 지펴서 또 올라가는 거예요. 여기까지 기다렸으면 4시까지 김프로가 기다려야 돼요. 그래서 어제 김프로는 일찍 마무리를 한 거고. 그럼 김프로는 이걸 다 예상했느냐? 예상하죠. 그거 예상 못하고 뭐 매매를 해서 되겠습니까? 그래서 항상 보면 김프로가 청산하고 나면 한 템포 끊깁니다. 반대로 가거나. 다 이유가 있는 거죠. 장작은 뭐 계속해서 뗄 수 있습니까? 장작을 패야죠. 그죠? 자, 시골에서 이제 크신 분들은 잘 아실 거예요. 장작, 생나무 패면 바로 불 뗄 수 있습니까? 못 떼요. 그래서 시골에 가보면 담벼락에 장작 패서 다 햇볕에 말라 놓습니다. 그 장작이 잘 말라야 불이 잘 타는 거죠. 그래서 그 장작도 여러분 그 버들나무 이런 게 있어요. 그런 거는 장작용으로 별로 안 좋습니다. 참나무 이런 게 좋죠. 그죠? 그래서 어떤 나무, 아까 이야기 드린 그 나무는 성냥 만드는데 그런 데밖에 사용을 못 해요. 그래서 옛날에 이제 성냥 불 켜다 보면은 맨날 나무 부러지잖아요. 야, 그거는 안 좋은 나무예요. 그거 장작용으로 써보면요. 금방 타버립니다. 그래서 이 장작 더미도 참나무가 있고요. 아까 이야기하는 거. 금방 불은 뭐 확 다는데 금방 소진되어 버리는 그러한 장작도 있다는 거예요. 지금은 참나무로 지금 장작더미 잘 쌓고 있잖아요. 여기 올라가면서 또 쌓고. 그래서 이러한 장작더미 구간이 있어야 상승을 한다. 그래서 김프로 사다는 길게 먹는 거예요. 아무 근거 없이 길게 먹는 게 아닙니다. 여러분들. 제가 이렇게 제자들한테 장작더미를 그림으로 그려서 이 구간에 지금 장작이 충분하다. 장작이 충분하니 우리는 제가 답을 안 줍니다. 교육을 하는데 힌트만 줘요. 저 여기에서 자 충분하니까 버텨라. 그렇게 이야기 안 해도 이미 제 교육받은 사람은 내용을 다 알아요. 카톡으로 답을 하라고. 왜? 주고받는 교육이 돼야 되죠. 그죠? 일방적인 교육이 되면 안 되지 않습니까? 그죠? 그래서 제가 주말에 강의하는 거는 주입식 강의밖에 안 돼요. 여러분들한테 뭐라고 이야기합니까? 아, 여기 장작더미 됐으니까 올라갑니다. 이렇게 이야기하지. 여러분들한테 제가 묻습니까? 올라갈 것 같나요? 안 올라갈 것 같나요? 예. 그래서 제 제자들은 생각하는 교육을, 생각하게 하는 교육을 받는 거고, 여러분들은 우리가 학교에서 배운 대로 주입식 교육을 받으니까 교육의 효과가 조금 떨어지겠죠. 그죠? 그래서 매일 이런 식으로 주고받는 교육을 받다 보면 자기도 모르게 제자들도 여기 막 장작인데 막, 장작더미 하면 이제 알아요. 예전에 제가 뭐 선인장 가시라고 제가 이야기를 드렸는데, 어제 제가 장착으로 바꿨어요. 이 비유도 계절에 맞게 해야 되죠. 그죠? 예, 이제 겨울철 아닙니까? 그러니까 제가 장작으로 불 활활 타는 모습 보니까 조금 따뜻한 거 안 같나요? 그래서 여러분들 알고 매매를 해야 돼요. 자, 모닥불이 오래 가느냐 안 가느냐는 장작더미 크기에 비례합니다. 장작이 충분하다면 불은 계속 붙겠죠. 나스닥 장작이 충분한가? 충분하다. 그렇다면 일찍 청산해야 되느냐? 새벽에 잠 없는 사람은 끝까지 가야죠. 오버를 한다면 월요일까지 가야죠. 왜? 장작더미가 충분하니까. 물론 주말에 뭐 트럼프가 어떻다 저떻다 해서 변수가 생길 수가 있겠죠. 그래서 뭐 오버를 잘 안 하기는 하지만 차트상으로는 반드시 더 올라가야 되는 차트다. 그렇게 제가 설명을 드립니다.